আইস্যো দে লাইবো দে ইমান, যাতলর সময় লাইবো দে ইমান। দুনিয়াত যেত্তে আইস্যো, গোসল গাসল গরাইয়েরে হোলত লই হুজুরে এক কানদি আজান ফরি দি, এক কানদি একামত ফরি দি, হদ্দে বা নবজাত শিশু, তুঁই তো দুনিয়াত আইস্যো, তোঁয়ারে মেহমান নওয়াজি কি দি গইজ্জুম? ধরো এক কাম গরো, কেইল্লা অলর মাথাত মধু বাজাই, কলমাও ফরিয়েরে আস্তে গরি জিব্বার আগাত দিয়ে দে, কলমার মধু, সুবহানাল্লাহ। কি দিয়ে দে? কি দিয়ে দে? 60 বছর, 70 বছর, 90 বছর, 100 বছর থাকিয়েরে দুনিয়াত্তুন যারগই। বেগ্গুনে হয় দে, ফলানার বাপ, ফাতেমার বাপ সকারাতত ফইজ্জে, চলো এক্কা চাইতাম যাই। আহাক্কু চলাফেরা গইজ্জি, অডক বডক গইজ্জি, ও আলি দিলে মাফ গরি দিয়ো, আঁই অনরে মাফ গরি দি। আহাক্কু আঁর আতে এক্কিনি ফানি হঅ, কলমার ফানি। কলমাও ফরিয়েরে ফানি দিয়ে না ন দে? তইলে আইস্যি দে কলমা লাইগ্যে না? যাত সময় কলমা লাইগ্যে না? আসত ইমান লাইগ্যে, যাত তো মাঝেদি ফরি বান্দইজ্জে গরি বেইমান অই কিল্লা যর দে ইয়ান হঅ। তা আঁর মনে অর দে, এই বেদাতর ফতোয়া দেতে দেতে ইতারার মায়ে মধু জোগাড় গরি ন ফারে, মুলুইয়ে আঁইডে ফানি গলাই দিয়ে। মুলুইয়ে আঁইডে ফানি গলাই ন দিলি, নবী কা দেইন ন ফারস ইয়ান হঅ। নবী কা দেইন ন ফারস? এই গুণে দুয়া চারগো কোরআন শরীফর আয়াত বাংলা বইত্তুন ফরি, তারফরে সমাজর ফোয়ালরে নষ্ট গরের। এই এত্তুন উগ্গা আয়াত আঁই ফইল্লাম। কি? হদ্দে, নবী হদ্দে, আঁর ডইল্লা মানুষ, খোদার কোরআনে হইয়ে, খোদার কোরআনে হইয়ে, নবী আঁর ডইল্লা মানুষ। আচ্ছা, তইলে এবার আইয়ো, খোদার কোরআনে হইয়ে দে, কোরআন শরীফত আছে দে, খোদায় ন হয়। তোরার বুঝতে ভুল বুঝতে তো বইনফুত, ফন্না ফইজ্জত তো বাংলা, আরবি বুঝিবেল্লাই 12 বছর, 13 বছর টাইটেল পর্যন্ত ফরে। বউত কিয়ে ডবল টাইটেল ফরে, ত্রিপল টাইটেল ফরে। এডে এলমে নহু, এলমে সরফ, এলমে ফসাহত, এলমে বলাগত, এলমে ফেকা, এলমে উসুল, এলমে মন্তেক। এডিল্লা 10-12 ডইল্লা এলমরে মিলাইয়েরে টাইটেল ফাস গরি, মুলুইত্তে এবতেদায়ী চরি গরন ফরে, বুখারি ফরাইন ন ফারে দে। আর তোরা বাংলা ফরি কেনে তোর মুলুই অই গেলি গই, তোরার এলমে সুইচ গেটর ফানির ডইল্লা বলকাত, বলকাত, বলকাত গরের। ইয়ান নবীর হতা, ইয়ান খোদার হতা ন। এবেলা আইয়ো, আঁর নবীত্তুন যেত্তে অজস্র মোজেজা বাইর অর, অজস্র মোজেজা বাইর অর, আপাদমস্তক বেগ্গিন মোজেজা, নবীর আঙ্গুল শরীফ মোজেজা, নবীর পেশাব মোবারক মোজেজা, নবীর ফেখানা মোবারক মোজেজা, আগাগোড়া বেগ্গিন মোজেজা, লক্ষ লক্ষ মোজেজা দেখি, ইতারা বেগ্গুনে হদ্দে ভাই, ইবে অইবো দে খোদা, ইবে খোদা দে, ইবে মরা জিন্দা গরি ফেলাইত্তারে, ইবে খোদা দে, ইবে খোদা দে। এন হই নবীরে যেত্তে খোদা হইবেল্লাই তৈয়ার অইয়ে, আল্লাহ হদ্দে বন্ধু রে, এবার তো এক্কানা গরি ফরক গরন ফরিবো, বন্দা হুন্ন, খোদা হুন্ন, স্রষ্টা হুন্ন, সৃষ্টি হুন্ন, এবার এক্কানা ফরক গরন ফরিবো। ও বন্ধু, আঁর জবানে হইতাম ন, আঁর জবানে হইলে ইয়ান দলিল বানাই ফেলাইবো। এতাল্লাই অনর জবানে অনে হই দিয়ো, অনে হঅ, কুল, এই উন ফল। ও বইনফুত, সইতলে সইতলে ফরজ দিনরে হই দে উন, এবেলা উন। ও বন্ধু, আঁই হইতাম ন, অনে হইবে দে অনে কি? কুল, কুল, অনে হঅ চাই, আঁর জবানে হইতাম ন। তই ইয়া খোদায় হইয়ে বুলি কিল্লা হদ্দে? কোরআন শরীফত আছে ঠিক, হতা তো নবীর, দেখন না? কুল, ও নবী অনে হই দিয়ো কি? ইন্নামা আনা বাশারুম মিসলুকুম। তোঁয়ারা আঁরে খোদা ন হইয়ো, হতা লাম্বা। তোঁয়ারা আঁরে খোদা ন হইয়ো, খবরদার। আঁত্তুন মোজেজা দেইক্কো দে খোদা হই ন ফেলাইয়ো। মোজেজা দেখিলে ইবে খোদা ন, ইবে রসুল, খোদার গিন কুদরত। এতাল্লাই আঁই তোঁয়ারার মতো মানুষ। তবে এলমে নহু, অর্থাৎ নাহবি তর্জুমা অইয়ে দে, এলমে নহু, এলমে ফেকা, এলমে সরফ ইন কিল্লা লাগে এলাউ ন। নহুর কায়দায় হদ্দে, ইন্নার ডাগদি মা আইলে, ইন্নামা, ইন্নার ডাগদি মা আইলে, এই সমত হাসরর ফায়দা দিবো। হাসর মানি সীমাবদ্ধ, তার মানি এ নবী হদ্দে, ও বন্দা, ইয়ান তোঁয়ারা দলিল ন বানাইয়ো, ইয়ান নবীল্লাই সীমাবদ্ধ। ইন্নামা আনা বাশারুম বাশারুম মিসলুকুম, আঁই তোঁয়ারার মতো বশর, তবে বশর দে চা, তোঁয়ারার ডইল্যা ন, কিয়া জানো না? মিসলুকুম হইলে তোঁয়ারার ডইল্যা ন ফরিফুন্ন, শুধু সুরতান শেকলান তোঁয়ারার ডইল্যা দে, হাকিকতান তোঁয়ারার ডইল্যা ন, কিয়া? ইউহা ইলাইয়া, আঁর হাছে জিবরিল আইয়্যে, আঁর হাছে ওহি আইয়্যে, আঁই ওহির মালিক, তোঁয়ারা ওহির মালিক ন। সুতরাং এই আয়াত ইয়ান দিয়েরে, ইয়ানরে কি হই দিয়ে দে জানো না? মিসলুকুম হইলেও তোঁয়ারার ডইল্যা মিসিল ন, কিয়া? সুরতান আতঅলা, ঠেংঅলা, হানঅলা দেহর দে, তোঁয়ারার ডইল্যা দে, বশরি চামড়া দেহর দে, তোঁয়ারার ডইল্যা দে, রক্ত দেহর দে, তোঁয়ারার ডইল্যা দে। মগর আঁর হাছে ওহি আইয়্যে, তোঁয়ারার হাছে ওহি ন আইয়্যে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইমাম শেরে বাংলা। ওহিন হডিল্যা, আলা খেয়াল গরো, ওহিয়ানে জিবরিলে হইয়েরে যাগি দে ন, ওহিন হডিল্যা ওজন, ইন ফারে ন গছে, বানা মাইত্তু ফোয়া। ফারে ন গছে, ওহিন সাগরে ন গছে, ওহিন আসমানে ন গছে, ইয়ানর দলিল ন। একদিন না হযরতে মা আয়েশা সিদ্দিকার কোলত আঁর নবী আরাম গরের। হনোদিন জীবনত বালুশ বিছে ঘুম ন যায়, হনোদিন তোষক ফাড়ি বিছে ঘুম ন যায়। যুদ্ধর ময়দানত্তুন আইয়েরে কিছুক্ষণ আরাম গইজ্জে দে বালু চরত, ঘরর মইধ্যে বালু। আর মা আয়েশার কোলত অথবা যে বিবির ঘরত গিয়ে এ বিবির কোলত এক্কিনি গরি সর মুবারক রাকিয়েরে নবী খানিক্ষণ আরাম গইত্তো দে, বড় গরি হও সুবহানাল্লাহ। হুজুরর বালুশ আছিল দি বিবি অলর নুরানি কোল শরীফ। এই জমানাত এডিল্যা এক কুটিত উগ্গা মাইয়া ফাইবা না, জামাইরে কোলত ঘুম নিয়ে দিয়ে? ফাইবা তো। কোলত, মা আয়েশার কোলত ঘুম গেইয়্যে হুজুর। এক্কিনি গরি। আতিক্কা মা আয়েশা বলে গির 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 হাঁপতে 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 লোম লোম ঘাম আই গিয়ে গই। একবারে মানে ওজন লাগের দে, মনে হর দে ওহুদর ফাআর গরত তুলি দি। যত ভর লাগে, এত নবীরে বেড়াই ধরে, যত ভর লাগে, এত নবীরে বেড়াই ধরে। সুবহানাল্লাহ। সাত গরি ফাতল অই গিয়ে। তখন দে, ইয়া রাসূলুল্লাহ, আল্লাহর কসম গরি হইদ্দে, অনে আগেও আঁর কোলত আছিলেন, এখনো আঁর কোলত, মাঝদি আঁর কোলত আছিলেন। হুজুর, মাঝদি আঁত্তে অনরে এত ওজন লাইগ্যে দে, ওহুদর ফাআর আঁর গরত তুলি দি ফান লাইগ্যে। হুজুর, আঁই খোদার কসম গরি হইদ্দে, অনে রসুল যুদি আঁর কোলত ন থাইকতেন, আঁই কেন ফাড়িয়েরে রুই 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 অইয়েরে উড়ি যাইতাম বই। আঁত্তে এডিল্যা ওজন লাইগ্যে, হুজুর ঘটনা কি? হদে ওহি হারে হয় এলা বুইজ্জো? আয়েশারে, এই সমত আঁর হাছে ওহি আইস্যে দে, আঁর চেহারা ঘামি গেইয়ে দে দেইক্কো না, ওহির ওজন ইয়ান পৃথিবীত আর কেউ সহ্য গরিত ফাইত্তো ন। একমাত্র আঁই নবী সহ্য গরিত ফাইজ্জুম দে। আল্লায় আঁর হাছে 30 পারা কোরআনর ওহি ফাটাইয়ে দে। তে এতল্লা হদে ইউহা ইলাইয়া। তোরার মতো আঁই হইলেও, আঁই তোরার মতো নঅ হাকিকতান, আঁর উঅর ওহি আইয়্যে, তোরার হাছে ওহি ন আইয়্যে। তই ইউনে আয়াত ইয়ান বাদ দিয়েরে, ইউহা ইলাইয়া ন হয়। উদে ইন্নামা আনা বাশারুম মিসলুকুম, ইন্নামা আনা বাশারুম মিসলুকুম। ইন্নামা আনা বাশারুম মিসলুকুম ইয়ান তো ন বুঝিলি। ইয়ানত মইধ্যে যেতিক্কিন তফসির আছে, আল্লাহ রহমত গরক। আঁর ওয়াজেদ সাব হুজুরে ক্লাসর মইধ্যে আঁর ফোয়ালরে ফরাইয়ে দে। আঁর ফোয়ায় আঁরে আজি ইন কিতাবত্তুন নেলাই ধরি দনর ফরে ওহির বয়ান দিল দিতে খানিক্ষণ শুধু ওয়াজেদ সাব তকরির। আজ আঁর ফোয়ারে আল্লাহ রহমত গরক। ওয়াজেদ সাব যেডিল্যা হইয়ে এডিল্যা ফাঁচ প্রকার বশরর দলিল দিয়ে আঁর ফোয়ায়। বড় গরি হও সুবহানাল্লাহ। অনার্সত ফরদ্দে জামিয়াত। ভালা ফোয়া জামিয়াত ফরে তো। যে মন দি ফরে ইন ভালা ফোয়া জামিয়াত। তো ওইয়ান বুঝাইতাম চাইদ্দে যে এই যে বশর হই ফেলাইলে, মাওলা আলী শেরে খুদা, এই জমানার মাইনষে নবীরে বশর হই হই বেড়াইবো দে। এন উগ্গা দলিল দিয়ে দে, কিতাবর নাম দেওয়ানে আলী, কিতাবর নাম দেওয়ানে আলী। মুহাম্মাদুন বাশারুন লাইসা কাল বাশার, ইয়াকুতাতুন হাজারুন লাইসা কাল হাজার। হদ্দে ওবা, এই রাস্তার মাইজ্যে হদগুন ফাত্তর, রাস্তা বাঁধে দে সিলেটত্তুন আনে, সিলেটত্তুন, ঠিক না বেঠিক? রাস্তার ফাত্তর। আচ্ছা, রাস্তার ফাত্তরর নামও ফাত্তর, আর মসজিদর মইধ্যে কেয়া যদি উগ্গা আনিত ফাইজ্যে দে মরমর ফাত্তর, ইয়াকুত ফাত্তর, জবরজদ ফাত্তর, গোডা মসজিদ ফঅর গরি ফেলিবো দে। ইলেকট্রিকর বাত্তি ছাড়া উগ্গা ফাত্তর যদি মসজিদত ফিট গইজ্যে দে অয়, রাতিয়া গোডা মসজিদ ইয়ান ফঅর থাকে। বড় গরি হঅ সুবহানাল্লাহ। আঁরার ফজল কাদের চৌধুরীর মসজিদত রওজন 13 আছে এডিল্যা ফাত্তর। ইবা হন দেশত সফরত গিয়ে নিল দেরি। বাড়ির মসজিদত 13 ফাত্তর। সারা রাইত মসজিদ ইয়ান জ্বলে। আর বুইজ্যন না? তইলে রাস্তার ফাত্তর ইন কি জ্বলে না? তই রাস্তার ফাত্তরর নাম তো ফাত্তর। আর দামি ফাত্তর, কুটি টিয়া দিলে ন ফাই দে ইবা ফাত্তর। তো ফাত্তর হইয়্যে দে, এতাল্লাই ইয়াকুত ফাত্তর ইয়ান তো রাস্তার ফাত্তর বরাবর না? ইয়ান কেনে বুঝর? মুহাম্মাদুন বাশারুন লাইসা কাল বাশার। মুহাম্মদরে বশর হইতে লাইগ্যো দে, বশর হইলে তোঁয়াত্তে এত ফোয়ার লাগে। হদ্দে এবে বশরর মতো ন কিয়া, বশর আঁডিলে সূর্যর ছায়া ফরে, আর আঁর রসুল আঁডিবার সমত সূর্যর ছায়া ন ফরে। ফরে না, সূর্যর ছায়া আছে না? নঈমুদ্দিন আল কাদেরী সাব হইতো, ছায়াবিহীন হায়া, আঁর নবীর গান ছায়াবিহীন হায়া। ছায়া নাই। তে এডে ফোঁছি ন ফাইল্যে, এডিল্যা গরি নবীরে ন জানিলে ইমান পোক্তা অইতো ন। ইমান শক্ত ন তাইলে মত্তে গালদি কলমা আইতো ন। দলা দলা গু আইবো দে, দলা দলা গু আইবো দে। মুলই সাব ফইত্তে আইস্যিল দলা দলা গু। এতাল্লাই ইদেরে হম্বল জাফাই দিয়ে, রাইত্যা আবার হম্বল জাফাই দিয়ে। বাঁশ দাব দে, সভাপতি রুহি, নকশবন্দি রুহি। আর আঁরার নঈমী সাব হুজুর, হাশেমী সাব হুজুর এন্তেকাল অইয়্যে দে, মাথাত পাগড়ি বাঁধি দিয়ে রাইত্যা ভর খোলা ফেলাই গেছি। নুরানি চেহারা মাইনষে চাইয়্যে দে, ঠিক না বেঠিক? তগা তোঁয়ারার আকল ন কুলো, হইলি না গাইল দিদি। সালাতুন ইয়া। যেদিন না মিলাদুন নবীর গোস্তর শুয়োরর গোস্ত হইয়্যি, এদিন আঁই ওপেন হইলাম মাইকত, আঁদি ইতে মরতে বেইজ্জতি মরিবো। ইতে ইজ্জত লই মরিতে তো ন, বেইজ্জতি মরিবো। মইজ্যে না ন মরে? ছাত্ররা ফিট্যে না? শিক্ষকে ফিট্যে না? মুরিদি ফিট্যে না? পাবলিকে ফিট্যে না? জুতা মাইজ্যে দে, জুতা মাইজ্যে দে, গাড়ি বেড়া বেড়া পর্যন্ত। আর আঁরার সুন্নি মৌলবি হুন্না বেইজ্জতি মইজ্যে দেখাই দে, এক্কান দেখাই দে। তোরা জহরাই দিয়স ফারুকী সাবরে, ঠিক আছে, কিন্তু ফারুকী সাব আজিয়া এই দুনিয়াত স্মরণীয় গিয়ে আঁরা সুন্নি অলর কাছে, আখেরাতর মাঝে স্বর্গীয়। ফারুকী সাব উডিবো দে হালিয়া ইমাম হুসাইনর কাফেলা। কিয়ামতর মাঠত উডিবো দে। ইমানদার লই খেলা ন খাইস। রাজনীতি এক জিনিস, ইমান আরেক জিনিস। ইয়ান লালদিঘির ফারার মধ্যে সুন্নি আলেম অলে হইল, মাওলানা রুহুল কবির সাবে হইল যে তোঁয়ারা রাজনীতি গইত্তে যাই, তোঁয়ারার ভিতরে কোরআন হাদিসর তর্জমা ভুল আছে, তোঁয়ারা সামনের এডিশনত ইন যদি সুন্দর গরি শুদ্ধ গরো, আঁরা তোঁয়ারার লই থাইক্কুম। আর কোরআন হাদিসর গলত হইলি, কোরআন হাদিসর অপব্যাখ্যা দি ইমানদারর ইমান লই ঠেলাঠেলি গইল্লি, তোঁয়ারার ঢইল ইসলামী দলত আঁরা নাই। হতা ঠিক নে? ইমান আগদি, রাজনীতি এন আগদি নে? রাজনীতি গরো গই দুনিয়ার মধ্যে হত জনে, কে আওয়ামী লীগ গরের, কে বিএনপি গরের, কে জাতীয় পার্টি গরের, কে জামাত ইসলাম গরের, কে হেফাজত ইসলাম গরের, ভোট দিলে গরো গই, হনো আফত্তি নাই। গরো গই। তখন যেই পার্টিয়ে ইসলামর নাম দিয়েরে সুন্নি অলর ইমান লই টানাটানি গরিবে, জনসাধারণর ইমান লই টানাটানি গরিবে, কিয়ামত গেলে জনে বুকর ভিতর 10 গুলি খাইলে তোরারে ইসলামত আঁরা নাই। হতা ঠিক আছে না? ইমান ধ্বংস গরি কি ইসলাম? মরন বেগ্গুনত্তু ফরিবো, মরন বেগ্গুনত্তু ন ফরিবো? তে মত্তর সময় কিল্লাই মইজ্জুম? বুড়া বুড়ি অল উগ্গোরে উগ্গো হদ্দে, ফাতেমার বাপ, অ ভাই, তুঁই আর আঁই আইজ্জা এই জাগার সাতবাড়িয়ার মাঝে ডঁর অই, বাইরে রথ বল গেইয়ে গই, এলা এক্কানা দোয়া গরিবি দে, অ ভাই, ইমান না লইয়েরে যাইবাল্লাই, হয় নে ন হয়? তে এই ইমান না তোরা ধ্বংস গরি দিলে আঁরা সুইল্যা ফালা লই যাইয়ুম না? এই সমস্ত তর্জমা ইন কিল্লাই গরদ্দে? কুল ইন্নামা আনা বাশারুম মিসলুকুম। নবী আঁরার ডইল্যা মানুষ, আঁরার ডইল্যা মানুষ নয়। না বলে কিয়া? যদি নবী আঁরার ডইল্যা মানুষ অয়, তুই যে তোর কাতারত লইয়ালি, তোরে বিয়া গরিবাল্লাই দলিল দিয়ে দে চারগো। ফানকিহু, কোরআন শরীফর আয়াত, মা তাবা লাকুম মিনান নিসায়ে মাসনা ওয়া সুলুসা ওয়া রুবা। তুঁই উগ্গো ফুরুষ, তুঁই দুয়ো বিয়া গরো, উগ্গোর কথা তো ন হয়। উগ্গো তুঁই লাচার, উগ্গোর কথা ন হয়। দুয়ো গরো, তিন্নো গরো, চারগো গরো, এগ্গো ফুরুষে ক্ষমতা থাকিলে চারগো বিয়া গরো। তই ফাইন খিফতুম আল্লা তাদিলু, যদি তুঁই ভয় ফাইতা লাইগ্গো দে, দুয়োর ভিতরে ইনসাফ গরিত ফাইত্যা ন, তিন্নোর ভিতরে ইনসাফ গরিত ফাইত্যা ন, চারগোর ভিতরে ইনসাফ গরিত ফাইত্যা ন, তইলে তোঁয়াল্লাই উগ্গোই যথেষ্ট। কোরআনে আবার ইয়ান ন হইয়ে না, চারগো বিয়া গইত্তো হইয়ে, ঠিক আছে। ফাইন খিফতুম আল্লা তাদিলু, তুঁই যদি তোঁয়ার বিবি অলর ভিতরে ইনসাফ গরি ন ফারো দে অয়, জাস্টিস বনি ন ফারো দে অয় তুঁই, ফাওয়াহিদুন, উগ্গোই যথেষ্ট। তো এই চারগো বিয়া গইত্তে যাইয়েরে কেউ যদি ফাঁচ্চো বিয়া গরে, ইতে কাফের অই যাইবো। কিতাবত হদ্দে, একত্তরে যদি ফাঁচ্চো কেউ বিয়া গরে, ইতে কাফের। কিয়া? হদ্দে ইতে কোরআনর অর্ডার ন মানে, ইতে ফাঁচ্চো গরি ফেলিয়ে। তো বউ চারগো মুসলমান, ইতে কাফের, তালাক দন ফইত্তো ন, বিয়া অনে অনে ভাঙি গিয়ে। কারণ কাফের অইলে মুসলমানর বিয়া থাইবো না। কোরআন শরীফ কত সুন্দর চঅ না। তইলে এই জাগাত ফাঁচ্চো গরি ন ফারর, মরি গেলে 5000 গরো গই, আফত্তি নাই, ছাড়ি গেলে 5000 গরো গই, আফত্তি নাই। কিন্তু উগ্গো ফুরুষ ইমানদার, চারগোর উদ্দি ফাঁচ্চো বিয়া গরিত ফাইত্তো ন একসাথে। কিন্তু আঁর নবীয়ে গত্তে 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 11 গইজ্জে। ইয়ার ফরও আল্লায় হদ্দে, বন্ধুরে, মক্কা শরীফত্তুন যেদ্দুগুন মাইয়াফোয়া হিজরত গরিয়েরে মদিনা শরীফ গেইয়ে গই, মাইয়াফোয়া বেগ্গুনে অনরে স্বামী লইতো চাইলে, ও রসুল, অনে হালি আতে ফেরত ন দিয়ো, আঁর বন্ধুল্লাই এজাজত আছে। সুলাইমান আলাইহিস সালামে 300, দাউদ আলাইহিস সালামে 100, আঁর বন্ধুয়ে 1 লক্ষ গইল্লো, আঁর বন্ধুল্লাই এজাজত। সুতরাং যে রসুলরে এডিল্যা স্পষ্ট গরি খোদায় অধিক বিয়া গরিবাল্লাই হয়, তোঁয়ারে চারগোর অধিক গইত্তো ন হয়, তুঁই আঁর ডইল্যা হঅ দে কিল্লাই, শরম ন লাগে নে?